హలో అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరంతా? నేనైతే బాగున్నాను. చూడండి ఎంత స్నో పడిందో మాకు నిన్న మా నైట్ నుంచి స్టార్ట్ అయ్యి ఈరోజు నైట్ వరకు పడుతూనే ఉందన్నమాట స్నో అనేది. చాలా హెవీ స్టార్మ్ లాగా వచ్చింది. 10 to 12 ఇంచెస్ వరకు స్నో పడింది. చూడండి మొత్తం కార్స్ నిండా మొత్తం పడిపోయిందనమాట. బట్ ఏంటంటే ఎప్పటికప్పుడు వీళ్ళు రోడ్వే మాత్రం క్లీన్ చేస్తారు. బట్ మన కార్స్ మీద ఉన్నంత మాత్రం మనమే క్లీన్ చేసేసుకోవాలి. ఇంకా పిల్లలకి ఆన్‌లైన్ స్కూల్ కూడా లేదనమాట. ఎందుకంటే కొంతమంది పిల్లలు ఇక్కడ స్కూల్ ఎళ్తున్నారు కాబట్టి, వాళ్ళకి ప్రాబ్లమ్ అయితది కదా అని చెప్పేసి ఇంకా ఆన్‌లైన్ క్లాసెస్ కూడా ఈరోజు లేవనమాట. చూడండి మొత్తం పడిపోయి చాలా కోల్డ్ ఉందనమాట. ఇంకా మేము పవర్ కూడా పోతదేమో అనుకున్నాము. బట్ లేదు. చూడండి ఇంకా కంటిన్యూయస్‌గా పడుతూనే ఉన్నది. ఇది నేను ఈవినింగ్ తీసిన వీడియో. చూడండి అక్కడ నేను మీకేం చూపిద్దాం అనుకున్నా అంటే ఇలా స్నో మూవ్ చేస్తున్నారు. ఎప్పటికప్పుడు ఆ వెహికల్ వచ్చి అదేంటంటే మా మా బ్యాక్ సైడ్ ఉన్నది బాబ్స్ ఔట్‌లెట్ ఫర్నిచర్ మాల్ అనమాట. దాని వెనక ఇది పార్కింగ్ స్పేస్. అందుకని ఇంకా ఎప్పటికప్పుడు ఇలాంటి స్నో క్లీన్ చేసే వెహికల్స్ వచ్చి స్నో అంతా మూవ్ చేస్తూ ఉంటాయి. ఇది మాత్రం కంటిన్యూయస్‌గా పాపం ఎంత స్నో సివియర్‌గా పడని వీళ్ళు మాత్రం వచ్చి ఇంకా మార్నింగ్ నైట్ పడితే ఎర్లీ మార్నింగే వచ్చి ఇలా క్లీన్ చేస్తూ ఉంటారు. ఎందుకంటే మళ్ళీ స్టోర్స్ అన్నీ ఓపెన్ అయితాయి కాబట్టి వాళ్ళక్కడ పార్కింగ్ స్పేస్ కావాలి కాబట్టి అక్కడ వాళ్ళంతా క్లీన్ చేసి ముందే పెట్టేస్తారు. ఈ సర్వీస్ మాత్రం చాలా బావుంటదండి. అంటే ఇది గవర్నమెంట్ వాళ్ళది చేసేదనమాట. వాళ్ళు మాత్రం వాళ్ళ డ్యూటీ క ఖచ్చితంగా అసలు టైం ప్రకారం చేసేస్తారనమాట. చూడండి ఇట్లా మా ఇంటి ముందు మొత్తం స్నోతో నిండిపోయింది. కార్లు కూడా నిండిపోయాయి. ఇంకా ఇలా నైట్ వరకు క్లీన్ చేసుకోవాలి. కొందరైతే ఇప్పుడే క్లీన్ చేసుకుంటున్నారు కూడా. ఎందుకంటే అది స్టిక్కీలాగా అయిపోయిందంటే ఇంకా కార్ల మీద లేకపోతే ఈ విండోస్ ఉంటాయి కదా! మిర్రర్స్ మీద పట్టినాయంటే ఇంకా అసలు రావు. అంత స్టిక్కీ అయిపోతాయి. ఇక్కడ ఉంది మా కారు చూడండి ఎంత దారుణం అయిపోయిందంటే మొత్తం ఇంకా ఎవరు ఈరోజు బయటికెళ్ళడానికి కూడా లేదు. అంటే కొంతమంది కంపల్సరీ ఆఫీస్‌కి వెళ్ళే వాళ్ళు ఉంటారు కదా! వెళ్తున్న వాళ్ళు, ఇంకా స్టోర్స్‌లో వర్క్ చేస్తున్న వాళ్ళు అలా వెళ్ళాలి కాబట్టి వాళ్ళు అలా క్లీన్ చేసుకుంటున్నారు. అన్ చాలా అంటే చాలా కోల్డ్ ఉందండి. మైనస్‌లలోకి వెళ్ళిపోయింది. ఇది ఇంకా ఈ డిసెంబర్, ఫెబ్ సీజన్‌లో ఇది కామన్ అనమాట మేముండే ఏరియాలో. ఇప్పుడు ఇలా మొత్తం అయిపోయింది. ఇంకా నెక్స్ట్ ఏంటంటే మళ్ళీ క్లీన్ చేసుకోవాలి. నేను మీకు చెప్పాను కదా! స్టిక్కీ అయిపోతదని. ఇంకా మా హస్బెండ్ ఇలా వెళ్ళిపోయి మొత్తం క్లీన్ చేసేస్తున్నారు. ఇది నైట్ అయిపోయిందనమాట. ఇంకా స్నో స్టాప్ అయింది. ఇట్లా క్లీన్ చేయకుండా ఉంటే ఏమైతదంటే మొత్తం స్టిక్ అయిపోతది కదా! ఇంకా అప్పుడు చాలా కష్టం అనమాట. ఇలా క్లీన్ చేస్తున్నారు. ఇంకా నేను ఆఫ్టర్‌నూన్ ప్రిపేర్ చేసిన క్యారెట్ కర్రీ గురించి మీకు ఇప్పుడు చూపిస్తానండి. ఇలా క్యారెట్స్‌ని మంచిగా పీల్ చేసేసి వాష్ చేసుకొని మనము గ్రేట్ చేసుకోవాలనమాట. చాలా టేస్టీగా పిల్లలకి పెడితే కూడా చాలా మంచిదండి. ఎందుకంటే క్యారెట్‌లో వైటమిన్ ఏ ఉంటది కాబట్టి పిల్లలకి, కళ్ళకి చాలా మంచిది. మనం కూడా అందరం తినొచ్చు. ఇలా నేను పెద్దగా అంటే మరీ సన్నగా గ్రేట్ చేసుకోకుండా కొంచెము పెద్దగా అంటే కొంచెం పెద్ద సైజులో గ్రేట్ చేసుకుంటున్నాను. చూడండి మీకు సైజ్ కూడా చూపిస్తాను. ఇక్కడ ఏంటంటే పిల్లలకి బీట్రూట్, క్యారెట్ ఇలా చేసి పెట్టండి. అంటే డైరెక్ట్ తినమంటే తినని పిల్లలు ఉంటారు కదా కొంతమంది. ఇలా మనం చేసి పెడితే ఇది చపాతీలోకైనా, రైస్‌లోకైనా చాలా బావుంటదండి. టేస్టీగా అట్లా కొంచెం స్వీట్‌గా, కారంగా చాలా ఆ సైజులో చేసుకుంటున్నాను. ఇంకా మరి చిన్న సైజ్ అవసరం లేదు. ఎందుకంటే కుక్ అయితది కాబట్టి ఇలా మొత్తం గ్రేట్ చేసుకొని పక్కన పెట్టుకోవాలి. చూడండి ఇలా మొత్తం నేను గ్రేట్ చేసేసుకున్నాను. ఇంకా ఇలానే మనం హల్వాకైతే చాలా సన్నగా చేసుకోవాలనుకోండి. ఒక పెద్ద ఆనియన్, ఒక 3 పచ్చిమిరపకాయలు కట్ చేసుకొని పెట్టుకున్నాను. ఇప్పుడు ఒక పాన్ పెట్టేసి స్టవ్ వెలిగించుకొని, పాన్ హీట్ అయ్యాక ఇందులో నేను ఇప్పుడు ఇంకా ఆయిల్ వేసేసుకుంటాను. చాలా టేస్టీగా చాలా బావుంటదండి. చిన్న పిల్లలకు కూడా పెట్టొచ్చు. కొంచెం కారం తక్కువ వేస్తే పిల్లలు కూడా తినొచ్చు. నేను కొంచెము పావు టీ స్పూన్ మినపప్పు వేశాను. తర్వాత పావు టీ స్పూన్ జీరా వేశాను. ఇంకా ఇవి బాగా కొంచెం రెడ్‌గా ఫ్రై అయిన తర్వాత ఇంకా నేను కట్ చేసుకొని పెట్టుకున్నాం కదా! ఆనియన్ అండ్ పచ్చిమిర్చిని అవి కూడా ఇందులో వేసేస్తాను. చూడండి ఇలా మంచిగా ఫ్రై అవుతుంది కదా! ఇప్పుడు మనము కరివేపాకు కూడా వేసేసుకుందాం. తర్వాత కరివేపాకు కొంచెం కలిపిన తర్వాత నెక్స్ట్ మనము ఉల్లిపాయ, పచ్చిమిరపకాయలు కూడా వేసేసుకుందాము. దీంట్లో మీరు కావాలంటే అల్లం వెల్లుల్లి పేస్ట్ కొంచెం వేసుకోవచ్చు. బట్ నేను ఇక్కడ వేయలేదు కానీ మీరు కావాలంటే అది కూడా వేసుకుంటే ఇంకా టేస్ట్ బావుంటదనమాట.
ఇవి కొంచెం ఫ్రై అయిపోయిన తర్వాత ఇప్పుడు మనము దీంట్లో పసుపు యాడ్ చేద్దాం. 1/2 టీ స్పూన్ లేదా 1/2 టీ స్పూన్ చిన్న స్పూను పసుపు కూడా యాడ్ చేసుకోండి. చాలా కలర్ఫుల్గా చాలా బాగుంటుందండి కర్రీ. టేస్ట్ కూడా చాలా బాగుంది. ఇప్పుడు మనం ఇంకా తురిమి పెట్టుకున్నాం కదా, ఈ క్యారెట్ అంతా ఇందులో వేసేసుకోవాలి. పిల్లలకి రైస్లో చాలా టేస్టీగా ఉంటుందండి పెడితే. మనమైతే చపాతీలు అట్లా కూడా తినొచ్చు. రైస్లో మాత్రం చాలా టేస్టీగా ఉంది. మాకు బాగా నచ్చిందనమాట. ఇప్పుడు ఇంకా వేసేసుకున్నాం కదా, ఇంకా అంతా మంచిగా కలుపుకొని మెల్లగా మనం కుక్ చేసుకోవాలి. ఎంత కలర్ఫుల్గా కనిపిస్తుందో కదా, టేస్ట్ కూడా అంతే బాగుందండి. ఇంకా ఇలా మంచిగా కలుపుకొని మనం ఇంకా కుక్ చేసుకోవాలి. చూడండి ఇలా ఇప్పుడు సాల్ట్ వేసేసుకుందాం, తగినంత సాల్ట్ కూడా వేసేసుకుందాం. వేసేసుకుంటే ఏంటి మంచిగా కుక్ అవుతుంది కదా, అందుకే సాల్ట్ వేసేసుకుందాం. అంటే మీకు క్యారెట్ తురుముకి తగినంత సాల్ట్ కూడా వేసుకోండి. తర్వాత దీనికి సరిపడినంత కారం కూడా వేసుకున్నాను. నేను ఒక 2 స్పూన్స్ కారం వేసాను. అది నాకు క్లిప్ మిస్ అయింది అనుకుంటా. ఇది కూడా వేసేసుకొని ఇప్పుడు మంచిగా కలుపుకొని ఇంకా లిడ్ పెట్టేసుకొని కుక్ చేసుకోవాలి. తొందరగా కుక్ అయిపోతుంది. చూడండి ఇప్పుడు ఆల్మోస్ట్ ఇట్లా మంచిగా మగ్గిపోయింది, కుక్ అయిపోయింది. ఇంకా కొంచెం కుక్ అవ్వాలంటే మళ్ళీ లిడ్ పెట్టేసుకొని కుక్ చేసుకుందాం. మీడియం టు లో ఫ్లేమ్ పెట్టుకొని కుక్ చేసుకోండి. చూడండి ఇప్పుడు ఒక చిన్న స్పూను ధనియాల పొడి వేసేసుకుందాము. వేసేసుకొని బాగా కలుపుకొని మళ్ళీ కొంచెం లిడ్ పెట్టేసుకొని కుక్ చేసుకుందాం. పిల్లలు కనుక ఇలా క్యారెట్స్ తినకుంటే మీరు ఇలా చేసి పెట్టండి. చాలా మంచిది కూడా పిల్లలకి. ఎందుకంటే ఇప్పుడు ఆన్లైన్ క్లాసెస్ అని ఇవని వీళ్ళు ఎప్పుడు స్క్రీన్ టైం చాలా పెరిగిపోయింది కదండి. నాకు చాలా టెన్షన్గా ఉంది. వీళ్ళ ఐస్కి ఏమవుతాయో అని. ఇలాంటి ఫుడ్ మనము పెడుతూ ఉంటే కొంచెమైనా బెటర్ కదా. ఇప్పుడు లిడ్ పెట్టేసుకొని కుక్ చేసుకుందాం. చూడండి ఇంకా ఆల్మోస్ట్ ఇంకా అయిపోయినట్టే. దీని మీద ఇప్పుడు ఏంటంటే కొత్తిమీరని కూడా వేసేసుకుందాం. వేసేసుకొని ఇలా కొద్దిసేపు మనము లిడ్ పెట్టేసుకుంటే ఆ కొత్తిమీర స్మెల్ అనేది మంచిగా పట్టేసి కర్రీకి చాలా టేస్టీగా చాలా బాగుంటుంది అనమాట. చూడండి ఇలా మంచి ఎంత కలర్ఫుల్గా కనిపిస్తుందో. ఇప్పుడు లిడ్ పెట్టేసుకొని కుక్ చేసుకున్నాను నేను. ఇంకా ఇలా లిడ్ పెట్టేసుకొని ఒక 5 మినిట్స్ కుక్ చేసుకుంటే ఎమ్మీ టేస్టీ అయినా క్యారెట్ కర్రీ రెడీ అనమాట. ఇది రైస్తో అయినా చపాతీతో అయినా చాలా బాగుంటుంది. మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. సబ్స్క్రైబ్ చేసిన వెంటనే పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది, ప్రెస్ చేస్తే ఎప్పుడు నేను కొత్త వీడియో చేస్తానో మీ నోటిఫికేషన్ అందుతుంది. ఓకేనా, బాయ్, టేక్ కేర్. మరి ఒక మంచి వీడియోతో మళ్ళీ కలుస్తాను. నన్ను ఇన్స్టాగ్రామ్లో ఫాలో అవ్వాలనుకుంటే రష్మిక వ్లాగ్స్ ఫ్రమ్ యూఎస్ఏ అని ఫాలో అవ్వండి. ఓకేనా, బాయ్.